বারাইছে, কইছে রাস্তাঘাট আছে, গাড়ি যায়, কততা যায়, হ্যাঁ? আইয়া দেখি নৌকা, আল্লাহ আল্লাহ, নৌকা আমি হাতার চিনি না বেটা। ও বেটা নৌকার মাঝি ভাই। ভাবি, আমি 150 টেকা দিমু, লেচু আনো। ভাবি, আমি 200 টেকা দিমু। টেকা দেখাই। তুই টেকা দেখাই দিবি আমারে? চিনস নি আমারে? তুই আমারে চিনস নি? মোটটারি ভাঙ্গি ফেলাই। এই, আমি প্রেমলাল। কিতা? আমার মন লাল। মন লাল? জি। লাল খাইমু। ভাবি, আমি 500 দিমু, দেও লেচু। এই, 1000 দিমু। 1000 দিমু, 1000, 1000, 1000, 1000 দিমু, 1000, 1000। 1000, 1000। 1000। অয়। এই, আমি কিতা টেকা দেই না, আমি কিতা কাগজ দেই নি, তুমি যে অবায়দি দিলাইরায় বউরাত্রে নিয়া, হ্যাঁ? কত দিবা? হ্যাঁ, 2000 দিমু। হ্যাঁ, আমি নি, 2200 দিমু, 2200। হ্যাঁ, দেওয়া লাগতো না, ভাই, দেও। লেচু তো। কত, 2200? 2200। এই, 2500। 2500, 2500। আমার লগে টেকা দেখাস। হ্যাঁ। বাবা, তুই কার লগে দেখাস? তুই আমার লগে টেকা দেখাই দিবি। 2500 নে, নে। নিজাম কি লেচু দেখা? হ্যাঁ? 2500 দিমু আমি। 2500 নে, দক্কা, আমি 2500 দিমু। আমি 2500 দিমু, দেই না। আমি 2500 দিমু তো। এই, আমি 2500 দিমু। আমার মাত তুমি বুঝো নি? আমি আমার মাত মানে আরবি, আরবি। ইয়া মালিক সাগর, কুন্তা দেখা যার না, হউর বাড়ি। খাইবায় রে বুরু মিয়া, হউর বাড়ি খাইবায়। একটু আস্তে আস্তে যাইও রে বা, বুঝছো নি? আর এক কাম করে, জমজমর পানি আনছি তুমার লাগি, দিমুনে, হউর বাড়িত তারা আর তুমারে দিমুনে। কাইফা হালি, সাদিক তালি। আইলাম তো প্রেমতলাত, জানে মানর লাগি কততা লইয়া আইলাম প্রেম করতাম করি। তা দিয়া তান মনুন পাইয়ার নি। ও জানে মান গো, তুমারে না পাইলে বশির আলী শেষ। বশির আলী পানিত গিয়া ডুব দিলাইবা তুমারে না পাইলে। চির বিদায়। সবতা ঠিকঠাক আছে নি? ও মাই গো, সাবান তো। আমার জানে মানে ইতা সাবান দেখিয়া, শাহজাদি সাবান মন। ইতা দেখিয়া, ইতা দেখিয়া আইজ কত খুশি অইবা। যাউক, টেকা যাউক। টেকা যাউক, সমস্যা নাই, কিন্তু প্রেম অইতো। এক কথা প্রেম অইতো। আমি তান মন পাইতাম। আইও তে গো, কই গেলায়? ও জানে মান, ও জানে জিগার, কার ডাক বা কেউ নে। খবর নি আছে, আইলাম যতখান কষ্ট মষ্ট করিয়া। ইস, ভালাউ লাগের না। টাইম তো বাক্কা বেল অই গেছে, 12টা অইয়া আছে। তুমার ফোনটা রাখবায় নি? তুমার লাগি ফেয়ার আর লাভলি, আলতা, ponds cream, tissue কততা লইয়া আইলাম, খালি তুমার মন পাওয়ার লাগি। তুমি এবো phone এলো, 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 এলো মাররায়। এরে, আমি রাখি দিছি ফোন। ও আমার জান পাখি, তুমি কিতা গুসা করছো? এরে, আমার উপরে গুসা করি না। তুমি তো জানো, তুমার কান্দাত আইতে অইলে কত বাধা আমার অতিক্রম করা লাগে। না পাই গাড়ি, না পাই রিক্সা, না কুন্তা পাই। তারপরেও তো আমি তুমার লাগি আই। তুমি কও চাইন, এখন আমি কিতা করতাম? এরে, কিতা করমু জানো নি? ওই দেখো কততা আনছি তুমার লাগি। গেছে বার যেগুন দিছলাম, এগুন তো এগুন কোম্পানি বালা নানি, কত হাই কোয়ালিটির প্রোডাক্ট। ই সাবান স্যান্ডেলি না? ওই, ওই, আমার প্রিয় সাবান। ওই, ওই, এর মধ্যে ফেয়ার আর লাভলি। ইয়া আল্লাহ, তুমি ফেয়ার লাভলি আনছো নি? ওই, ওই। জানো নি, আমার ফেয়ার লাভলি শেষ অই গেছে। এই কয়দিন ধরি আমি মাখতে পারি না, শীতর দিন মুখ রুক্কা কাটা অই গেছে। না, রুক্কা কাটা অইতো নায়। এবার ওর তো আরো কিতা বেটিন্তে মাখইন। Night cream. ও নাইট ক্রিম। ওই, ওই, ওই। বুঝলি? আমার চেহারা গ্লো বাড়বো। ওই গ্লো বাড়বো। আর গ্লোর লগে তুমি ঘুমাইতে একদিন মাখিও। ওতে আরো আনছি তো। পন্ডস। বুঝছো নি? ও গো, তো আমার দরকার। এগু ফেস ওয়াশ। ওই, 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 ফেস ওয়াশ। এর বাদে ইনো তো শেষ না, এরে, ও জান, ওই দেখো। ইগু অইলো লোশন, লোশন। তুমি তো সব বিদেশি প্রোডাক্ট আনো। সারা বিদেশি, আগর তো নখন আনছি আমি উন্নত মালর জিনিস, বুঝছো নি? খালি তুমি আর বালা পাইও, এর বাদে রে, তুমি কুনু কিছু দি গামছা দি মুখ ধুইও না, ফুছিও না, ও কিন্তু ফুছিবায়। এগু tissue, fresh tissue আছে, বুঝছো নি? সুন্দর করি মুখ ফুছিও। বুঝছো নি? খালি তুমি আমার কথা তো বুঝছো নি, আমারে ভুলিও না তুমি, হুম? না, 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 তুমি ভুললে কিন্তু আমি মরি যিমু, বুঝছো নি? না, না, টাইট মরি যিমু। না, তুমি মরিও না। আচ্ছা। তুমি মরলে আমার ইতা দিব কে? আচ্ছা, ওটা হারাই দিবা, বাদে সে কিনিব কি? ওটা ফালাই দিবা। হারাই দিবা। আমার জান খুশি অইলে আমিও খুশি, বুঝছো নি? তুমার লাগি আমার জীবন দিতে প্রস্তুত, ইতা কিতা? No, no, no. খুশি নি তুমি? খুশি। আমিও খুশি। তুমার মন আমারে দিলাইছে, আমার মন তুমারে দিলাইছি। এর লাগি তো আমি তুমারে মনো করি আমার জীবনের যোগ্য পুরুষ তুমি। আর জান দিয়া তুমারে ভালোবাসি। দেখরা নি, বশির আলী কিতা করের, হে? আমার ছুয়ারে ফেয়ার লাভলি দিয়া সার পাগল করিলিতো, হে? আচ্ছা, আমি ইটা পরে দেখমু। আমার ললিপপ কে খাইবো? আমার দুলাভাই বিদেশি ভাই, আমার দুলাভাই বিদেশি ভাই। এই যে, এই বালক, এদিকে আসো, এদিকে আসো। আসসালামু আলাইকুম। কুন মতির তনে বিদায় লইলা? এই, আনা, তোমার নাম কি? না, না, এখন আমার নাম টাম কওয়ার সময় নাই, বুঝছো নি? আমার দুলাভাই বিদেশ তনে আইছে, আমার দুলাভাই বিদেশি, তানরে আনতে অইবো। যাও মিয়া, কুন মতিত আইছো? ই গাঁও দেশর মানুষ মনে কয় বিয়াদব, বিয়াদব আল্লায় জানইন, আমার হউর বাড়িত নি অলা বিয়াদবি তো বইন, বিয়াদবর ঘরে বিয়াদব। ইস, এখনো দেখি ছুয়া আর না। দেখছইন, আমি কত বড় একটা গাছো উঠিয়া বই থাকছি, তাইর লাগি বার চাইরাম, আর তাইর লাগি আমি ললিপপ আনছি, এখনো দেখি আর না। গাছ থাকি নামতাম কিলান? আচ্ছা, যাই হোক, একটা গান গাই। ফিরিয়ে দাও আমারও প্রেমগুলো, এভাবে চলে যেও না। ও ছুয়া, তুমি কেনে এখন আইরা না ছুয়া? এখন আয় না কেনে? দেখিছেন? হে, হউ দেখি ছুয়ার। আচ্ছা, আমি আস্তে আস্তে নামু, আর তাইরে গাছ থাকি ফাল মারি আমি ডর দেখাইমু। আমি ছুয়ারে ললিপপ খাওয়াইমু, ললিপপ। আমি ছুয়ার লাগি যত ললিপপ আনছি। এই, তুই কিতা জিন্নাত অই গেছত নি বে? হেই, তোরে দেখিয়া আমি ডরাই গেছি। আর তোরে আমি না করছি না নি, তুই ললিপপ খাইতে না। এই, তুই বড় অইতে কুনদিন? তোর বয়স বাড়ে, তুই কিতা বুঝ অইতো না নি তোর? এক কাম কর, তুই ললিপপ বাদ দিয়া তুই ফিডার খা। ললিপপ তো তুই খাওয়াই খাইলি, তুই কিতা খাওয়াই খাইছস আমারে কছেন? লাল, তেতুই, ফুটকা, চটপটি, সবতা খাইছস। আজকে তোর লাগি অইলাম আমি প্রেমলাল। খা। ওগো, তোমার লাগি। প্রেমলাল, রোজ রোজ ললিপপ খাইতে ভাল লাগে না। আর আজকে আমার পেটো খিদা বেশি। এক কাম কর, আজকে আমরা চাইনিজ খাই। এই, তোরে আমি কততা দেই, ললিপপ দেই, আইসক্রিম দেই, চিপ দেই, তেতই দেই, কত দেই? তুই যদি আমার বউ অইতি, তে আমি কততা তোরে দিলাম অনে। ও বুঝছি, তার মানে তুই আমারে চাইনিজ খাওয়াত লইয়া যাইতে না। ঠিক আছে, আমি যাইরাম গি, আমার বান্ধবীর লগে দেখা করতাম, সময় নাই। বুঝছি, বুঝছি, সবতা বুঝছি। ফিরিয়ে দেও আমারও প্রেমগুলো, এভাবে চলে যেও না। অজ্ঞান অইয়া পড়ি থাকলো। আল্লায় জানইন, হউর হরিও। আল্লাহ, এটা বুদ্ধি দিছে। হুনছি তো মানুষ অজ্ঞান অই গেলে গান গাইলে অজ্ঞান মানুষর জ্ঞান ফিরি যায়, তে গাইলেই গান। জাগো, জাগো, প্রিয়তমা। জাগো, জাগো, প্রিয়তমা। আমি গেছি। আমি গেছি। আপনে? আপনে ইনো আইলা কিলা? এরে, কে আনতো? বড়রুমা জামাই আইছি, ইনো আনতো আবার কে? কিতা? তুই আর আমি জামাই বউ? এই, তোর মুখো যদি আর আমারে বউ ডাকবে, তোরে শেষ করিলাইমু। শেষ তো, তুমি আমারে শেষ করিলিছো। আমি বাড়ি ঘর ফালাইয়া, সবতা ফালাইয়া তোমার গেছে আইছি। আমার লাগতো না, যা, বারইয়া যা। আমার ঘর থাকি এখন বারইয়া যাইবে। বারইয়া যাইবে নি? এরে, শান্ত, শান্ত। শান্ত? আমি শান্ত অইতাম? তুই বুড়া বেটারে বিয়া করিয়া শান্ত অইতাম? এরে, তুমি খালি বুড়া বুড়া কইও না। বুড়ার মাঝে মুড়া আছে, বুঝছো নি? কিতা কইলে? ও বুড়া বেটার লাগি তুই মতো বুঝে দেখা যাইছি। বুড়া, বুড়া। এরে, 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 তোর সাথে, এরে। ও বুড়া লাগি। আল্লাহ। বুড়া, বুড়া, বুড়া। আমার অত সুন্দর সাজ, আমি কার লাগি বাসর ঘর সাজাইছি, কার লাগি সাজাইছি? ও বুড়ার লাগি রে। বিদেশি ঘর, বিদেশি আমার জীবনটা ছোট করি দিলাইলো। ফিরিয়ে দাও, আমারও প্রেমগুলো এভাবে চলে যেও না। আমার তুয়ার মোবাইল 3 দিনেই বন্ধ, কারেন্টও নাই যে কল দিতাম। চিঠি লিখেছি। এই, দাদাই এবার। ইয়ে রে, এ রে, কিতা কইতা? জলদি কইলাও। ওই সরেলি, তুই কই যাইতি? ইয়ে রে, দোকানো যাইতাম বা, বাবায় কইছইন নানি, 2 কেজি ডিম আর 1 কেজি আলু নিতাম। সময় নাই বা, বাবায় নানি, দেরি অইলেও কুনু গেলে উড়িলাইন, উড়িলাইন। ওই সরেলি, আমার একটা কাম কই দিবি নি? কিতা কইয়া দেখো, সাইদ আলী কুনু কাম না পারইন না। আজকু দেয় 3 দিন থাকি আমার জানু পাখির মোবাইলটা বন্ধ। কলও দিলে কলও যায় না। আমার একটা চিঠি দিবি নি? বুঝছি রে, ইতা নানি ব্যাপারও না, সাইদ আলী এক দৌড় মারি যাইবা আর এক দৌড়ে আইবা। দিলাও, দিলাও, সময় নাই। হুন, ও চিঠি ওগু তাইর আতো দিবি। দেখে যাবার তাই বাপর আতো দিস না আমাদের। না, না, ভাই, এরে, তুই না খালি আমারে অপমান করিলা, আমি কোনটা বুঝি, এরে, তুই চিন্তা কর। আর অগুন, কাইল আইস। দরবারে যাইবি, আমি কিন্তু অনো অপেক্ষা করমু। এ রে, ভাইসাব, তুই চিন্তা করিও না, এ রে, সাইদ আলী ইয়ালোর দৌড়ে যাইবা আর কুত্তার দৌড়ে আইবা, তে অখন যাই কি? জলদি যা, আইলে কিন্তু পয়সা দিমু। এ রে, তুই জাগা থাকিস না, এ রে, I, I না, আমি যাও। গেছে, কাম অই গেছে। ফিরিয়ে দাও আমার প্রেমগুলো, এভাবে চলে যেও না। তুই আমার ঘরো নি গো? তুই আবা? দিদি, এখন যাই ডাকিয়া জানো, ইয়াল্লা। ও তুই আবা। আরে? আসসালামু আলাইকুম, আমি সাইদ আলী। ওয়ালাইকুম সালাম। তুই কিতা লাগি আইছস রে? আইছলাম আমি, ওই তুই আমার কাছে তোর দরকার আছে। সোয়াফার লগে তোর কিতা কাম? ও চাচা, এ রে, ও তো প্রেম লাল ভাই জেনে, তাইন পাঠাইছইন নানি। তুই আমার মোবাইল বন্ধ আইজ 3-4 দিন ধরি। ও চিঠি দিয়া কইছইন ওটা দিতাম। চিঠি প্রেমলাল, ইতা কিতা মাতে বে, বুঝলাম না। কিওর চিঠি? দেখি যাই। বাহর। তো তুমি পড়িলাও। আমি তো বেটা চশমা উশমা লগে না, এখন তুই পড়তে পারবে নি? ওই, ওই, সাইদ আলী পড়তা পারবা। সাইদ আলী 8 পর্যন্ত পড়ছইন, বুঝছো নি? তা বাদি পড়ছইন কিতা লেখছে? তেউ নো। পড়। হুনাইরাম, আমার প্রাণের চুয়া সোনামণি ফুটন্ত গোলাপের ভালোবাসা নিও। আজ 3-4 দিন গত হইল, না দিলা ফোন, না করলা দেখা। আমার কাছে, আমার মনে হচ্ছে এ যেন কোনো যুগ একাকী ঘুরপাক খাচ্ছি। তোমার জন্য ব্যাকুল আমার প্রাণ, আর তোমার মন কেনে বশির আলীর লাগি এত টান। আমি তোমার জন্য রাত্রি জাগি বসি লিখি প্রেমের গান। তুমি বুঝো না আমার জান। আজ রাত 3টার পরে ললিপপ নিয়া আমি আইমু, আইমু। তুমি, আমি আসবো, তুমি ঘরে। তুই যে আমার জানের জান, যা ভুলে সব অভিমান। ই তোমার জানে জিগার প্রেমলাল, শুনছো নি বা? ওই, শুনছি বা। খুব সুন্দর হয়েছে ভাই। সাইদ আলী পড়তা পারো। এই, পড়তা পারো, তোমার পুরস্কার দেওয়া লাগবো। ও ভাই গো, ও ভাই গো, ও ভাই গো, ও ভাই গো, ও ভাই গো। কত বড় তুমি। রে, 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 প্রেম করলাম, প্রেমলালের মাইর খাইলা সাইদ আলী রে। আমার ফুড়ির গেছে চিঠি লিখে আমারে হুনাইয়া। হালার হালা প্রেমলাল, তোমার প্রেম আমি শিখে গেছি আর মুখ খারাপ। তাই না মনে মারো, রে, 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 আর কেউ না কইছি, রে, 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 রে। কিতা বে? ইগুরে ফাটাইলাম কোন সময়? ধরো রাখাইলো না কিতা বে? আয় না কেনে বে? ইস, আমার জানো পাখির কথাটা হুনার লাগি আমার বুকটা খালি ধক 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 করে রে। বাবারে গিয়া কইমু। কইমু আমারে তাইন মাইর খাওয়াইছইন। আমার দুষ কিতা বেটা, আমারে ধরিয়া মারলো, মারলো আমারে। এই, এই, সাইদ আলী, ও ভাই! কিতা বে? তোরে পাঠাইলাম চিঠির লাগি। তুই কান্দিয়া আইলে কেনে? এ রে, এখান কথা কও যাইন। প্রেম আমি করি না, তুমি করো। কেনে? প্রেম তো আমি করাম বে। তে মাইর কেনে আমি খাইলাম? এই, চিঠি তুই কার আতো দিছস? এ রে, তাইরে পাইছি না, মানে তাইর বারোটা বাজাইয়া উঠাই দিলাইছি। আমার ইজ্জত নষ্ট করিস তুই। তোরে কইলাম তাইর কাছে চিঠি দিতে, তাইর বাবার কাছে চিঠি দিলে কেনে? কেনে বা, ও দিন না নি বাবা পাঠাইলা, কইলা টুকরি নিয়া দিয়াইতাম জরিনারে, দিলাইলাম বেটি জামাই দিয়া। আমার অনেক বড় নয় রে, আমার তুই লাইফ নষ্ট করিস, তুই আমার লাইফ নষ্ট করিস। আমারে মাইর খাওয়াইছো। আমারে বেটা মারছে। আচ্ছা, যা তুই, যা, যা তুই। আমি বাবারে কইমু গিয়া, তুমি আমার মাইর খাওয়াইছো। বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, কি জাদু করিয়া বন্ধে মায়া লাগাইছে। আল্লাহ, আমি গান গাইলাম, আমার কাছে লাগে আমার মনর রং লাগে। লাগবো না নি? ইয়া আল্লাহ, আফায় যে সাজগুজ কররা, দুলাভাই তো দেখিয়া পুরা ফিট। এই মরিয়ম, আমি সাজগুজ করতাম কেনে? আমি কিতা দেখতে কম সুন্দর নি? অয়, অয়, এর লাগিউ তো বিদেশি বেটায় পাগল অইয়া তুমারে বিয়া করছে, তাও আবার টেলিফোনে। কেনে? টেলিফোনে কিতা বিয়া অয় না নি? অয়, অয়, অইতো না কেনে? ইয়াল্লা গো, দুলাভাইর এনত কেউ গেছইন নি? অয়, বশির আলী মনে হয় গেছে। কি মজার ঘ্রাণ, কি মজার রান্দা অইছে। বউত দিন বাদে আফা পেট ভরি খাইমু। কারণ কিতা জানো নি? দুলাভাই বিদেশি। এই, তুই যাস নি দেখি। দূর আফা, তুমি কিতা করো? যাও। কাজী সাব, জি। হাইঞ্জা অই যা। বিয়াটা করাইলো। জি, ও তো ই বিয়া অইতো নায়, হরানি। এ, কস্তা বেটা। ইটা জীবন নষ্ট। আবার বিয়া, ই বিয়া আমরা মানি না। না। ও লগা ললিপপ, আপনার ফুড়ি আমার এই ললিপপ খাইতে খাইতে আমারে ফকির বানাইলিছে। বুঝছো নি? আবার আপনার ফুড়ি বিয়া করের না নি? আস্তা গাঁওর মানুষে জানে আমার লগে আপনার ফুড়ির সম্পর্ক। আর অখন আরেক বেটার লগে বিয়া বইতো না নি? ই বিয়া আমি মানি না। ই বিয়া অইতো না। ওবা প্রেমলাল, ওবা বশির আলী, তুমি তাইন আমার ফুয়ার সমান। হুনো, আমার ফুড়ি তো বা তুমার তার বন্ধু, আর বন্ধুর গেছ তনে ইলা খাইতো পারা নি কও চাইন? এর লাগি কিতা তুমি তাইন আমারে অত অপমান করতায় নি? আজকে তাইর বিয়ার দিন রে বা, দয়া করি আল্লার ওয়াস্তে মাফ করি দেও। মাফ? মাফ কিতার রে বা চাচা, হে? অখনো যুদি কসমেটিকর যুদি তালিকা বার করিয়া দেই, কিতাবে বন্ধু, তাইলে শেষ, বুঝছো নি? হিসাব দিতা পারতা না। কত টেকার বাকি কসমেটিক, নগদ কসমেটিক আনিয়া দিছি, তার অখনো দোকানো আমার টাইন পয়সা পায়, চুর কইয়া বান্দিলিবো। কিন্তু অখন তুমার ফুড়ির লগে আমার লাইন সম্পর্ক, আমার লগে সম্পর্ক অইয়া তুমার ফুড়ি আমার বন্ধুয়ে ললিপপ খাওয়াইলো, তারপরে তার কাছে বিয়া অইলো না, আর বেটার কাছে বিয়া অইতো। দেখাই দিমু কিলান বিয়া বয়, কিলান বিয়া বয়, আমরা টেকা দিয়া বিয়া বওয়াইবায় ফুড়িরে, বুঝছো? আপনার ফুড়িরে জিকাউক্কা। ভাইসাব, আপনার ফুড়িরে বিয়া করতাম না আমি। ইতা কিতা কও রে বাবা? আহা, আইলে আমার ফুড়ির বিয়া করা তো আমার মান ইজ্জতর ব্যাপার, ইতা কিতা কও? আপনার ফুড়িয়ে দুইর ফুয়ার লাইফ নষ্ট করছে, আমি বিয়া করি আমার লাইফ নষ্ট করতাম নি? দুলাভাই চলো, এই যে, এই যে। যাও, যাও। আলহামদুলিল্লাহ। আব্বা, এখন আমার কিতা অইবো? এ কিতা কইলা তুমরা? ও, এখন আমার ই ফুড়িরে কিতা অইবো? আমি কার গেছে বিয়া দিমু ই ফুড়িরে? কেনে? আমি বিয়া করমু আপনার ফুড়িরে। ও সোনা রে, তাইন বিয়া করতা, আমি বিয়া করমু আপনার ফুড়িরে। আমি করমু আপনার ফুড়িরে। এ, তাইন বিয়া করতা, আমি বিয়া করমু আপনার ফুড়িরে। আমি করমু আপনার ফুড়ির বিয়ারে। ইতা কিতা কও? আমার একটা ফুড়ি, আর বিয়াও জীবনে একটা। এক ফুড়িরে আমি দুইজনর গেছে দিমু কিলা? আর একজনর গেছে বিয়া দিতে অইবো। অয়। তুমরা দুইজনর গেছে দিতাম পারতাম না। না। এর লাগি আমার একটা শর্ত আছে। কিতা শর্ত? কউক্কা, কিতা শর্ত? হুনো। হউ দেখরা নি ঘর? অউ ঘরর সামনে তনে দুইজনে দিবায় দৌড়। ই দৌড়র লগে যে আইয়া পয়লা আমার ফুড়িরে ছইবায়, এর লগে আমি তাইরে বিয়া দিমু। গুড শট। আমি রাজি, আমি রাজি। আমি রাজি। রাজি। আমি রাজি। যাও। আও, দৌড়। দাও। দৌড়। আও। দৌড়। আব্বা, তুমি আমার বাপ, তুমি আমারে জন্ম দিছো, তুমি আমারে যেখান কইবায় আমি ওখানউ হুনমু, তুমার কথাও মানমু। ঠিক আছে রে পুত। দেখউক্কা, আপনারা আমারে আল্লার ওয়াস্তে মাফ করউক্কা, আমি আর বিয়া শাদিত নাই। কিতা ব্যাপার? আপনারা দেখি আমার জামাই লইয়া টানাটানি আরম্ভ করলা। দেখছইন নি? দুনিয়ার মাঝে সকলে সকলর দেশত আত মার দিতে পারে, বউয়ে কুনুদিন জামাইর ভাগ কেউরে দেয় না। ঠিক কইছো দুলাভাই। হুনো, মানষর জীবনে একবার বিয়া অয়, বারবার না। আলহামদুলিল্লাহ, কাম অইছে বা, আব্বা, কাম অইছে। আসসালামু আলাইকুম, আমি শৌভিক আল মুসা, আপনাদের মাঝে নতুন একটি ইউটিউব চ্যানেল নিয়ে হাজির হচ্ছি। চ্যানেলটির নাম নাটকবাড়ি। আর এই নাটকবাড়ি থেকে আপনারা অনেক অনেক ভিন্ন স্বাদের অন্যরকম নাটক দেখতে পারবেন, যে নাটকগুলো হবে সিলেটি থেকে শুরু করে উত্তরবঙ্গের এবং পরিশুদ্ধ অনেক ধরনের নাটক, যেটা দিয়ে আপনাদের মনোরঞ্জন করতে আমি চাচ্ছি। আপনারা বেশি বেশি করে এই চ্যানেলকে দেখবেন এবং আমাদের সাথে থাকবেন। সেজন্য আপনারা লাইক, কমেন্টস এবং শেয়ার করবেন। এই শুভকামনায় আপনারা আমাদের পাশে থাকবেন, আমি আপনাদের পাশে আছি আপনাদের শুধু বিনোদন দেওয়ার জন্য। আসসালামু আলাইকুম।